ޙަރާމް މުޢާމަލާތްތަކުގެ އަސަރު އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ފެންނާނެ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ އިޖްތިމާޢީ އެތައް ބައިވަރު މައްސަލަތަކެއް އުފެދިގެން މިއަންނަނީ، އަޅުގަނޑުމެންގެ ދަރިން ބުނާ ބަހެއް ނާހާ، އަޅުގަނޑުމެންގެ ދަރިން ކިބައިން އެތައް ނުބައި ކަންތައްތަކެއް ފެނިގެން މިދަނީ. ފަހަރެއްގަ ވެދާނެ އަޅުގަނޑުމެން ޙަރާމް ފައިސާތަކުން އެމީހުންނަށް ކާން ބޯން ދޭތީ ކަމަށްވެސް. އަދި އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ނުކުރެވެނީ ފަހަރެއްގަ ވެދާނެ އަޅުގަނޑުމެންގެ ކެއުން ބުއިމާ އަންނައުނާއި ހަމަ މި ހުރިހާ ޚަރަދުތަކެއްވެސް ބަލަހައްޓަނީ ޙަރާމް ފައިސާއިން ކަމަށް ވާތީ ކަމަށްވެސް. ނަބިއްޔާ ޙަދީޘް ކުރައްވާފައިވޭ، ދިގު ޙަދީޘެއް އެކަމަކު މި ތަންކޮޅު އަޅުގަނޑު ޒިކުރު ކޮށްލާނަން ޙަދީޘްގެ. މިއަންނަނީ މީހަކު ދަތުރުވެރިއެއް. އަޅުގަނޑު މި ޒަމާނުގަ ނިދާފަސް އެބަ ދަތުރު ކުރަން، މި ލޯންޗުގަ ދާ، މި މަތިންދާ ބޯޓު ތަންތަން. އެހެންނަމަވެސް ކުރީ ޒަމާނުގަ ނަބިއްޔާގެ ޒަމާނުގަ ދަތުރެކޭ ބުނެއްޖެ ވަރަށް އުނދަގޫ ކަމެއް ދަތުރު ކުރުމަކީ. އޭނާ މި ހުންނަނީ ހިރަފުހުން ތަތްތެޅިފަ، ހުސް ފަޔާ މިހެން ގޮއްސަ މިހެން ދަތުރުވެރިއެއް. އޭނާ އެ ދަތި ޙާލާ އެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ދުޢާ ކުރުމަށްޓަކާ ދެއަތް މައްޗަށް ނަގައޭ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ. މިހާރު ދަތުރުވެރިންގެ ދުޢާއަކީ ބައެއް އަސަރުތަކުން އެނގެން އެބައޮތް އޭނާގެ ދުޢާ އިޖާބަ ކުރުމުގަ މި އިޖާބަ ވެގެން ދިޔުމުގެ ފުރުޞަތު އޮތް ދުޢާއަކީ ދަތުރުވެރިޔާގެ ދުޢާއަކީ. އެހެންނަމަވެސް، މީނާގެ ޙާލަތު ތަފާތު. ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، يمد يديه إلى السماء، އޭނާގެ ދެއަތް މައްޗަށް އޭނާ ނަގައި، ނެގުމަށްފަހުގަ އޭނާ ދުޢާ އެބަ ކުރޭ، يا رب، يا رب ކިޔާ އޭނާ ދުޢާ ކުރަނީ. އެކަމަކު ކިހިނެއް މިވަނީ؟ ومشربه حرام، ومطعمه حرام. އޭނާގެ ކެއުން އެއީ ޙަރާމް އެއްޗެކޭ، އޭނާގެ ބުއިން މިވަނީ ޙަރާމް އެއްޗެއް ގޮތުގައޭ. وملبسه حرام، އޭނާގެ އަންނައުނު ވެސް ޙަރާމް. މާނައަކީ އޭނަ އަންނައުނު ގަނެފަވެސް އެވަނީ ޙަރާމް ފައިސާއިންނޭ. ޙަރާމް ގޮތުގައޭ ނުވަތަ ޙަރާމް ގޮތުގަ ކުރެވޭ މުޢާމަލާތްތަކުން މި އޭނާގެ އަންނައުނު ވެސް އޭނަ ގަނެފަވަނީ. وغذي بالحرام، އޭނާ ހަކަތަ މި އޭނަ އުފެދިފަ މިވަނީ ޙަރާމް ގޮތުގަ އޭނާ ހޯދާ ފައިސާތަކުން އޭނާގެ ހަށިގަނޑު އުފެދިފަ މިވަނީ. فأنى يستجاب ذلك. ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، އޭނާގެ ދުޢާ އިޖާބަ ވާނީ ކިހިނަކުން ހެއްޔޭ؟ ސުވާލެއް. ސުވާލެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މެސެޖެއް މި ދެއްވަނީ، ކިހިނަކުން ހެއްޔޭ މިފަދަ މީހެއްގެ ދުޢާ އިޖާބަވެގެން ދާނީ؟